ดอกงามเลยครับ ดอกใหญ่นำ พ้อเห็ดปั๊บ ฝนตกปั๊บเลยพี่น้อง ครับ เห็ดกระด้างเฮานะครับ อ่อนดีอยู่ ดอกบ่ค่อย ออกบ่ค่อยหลายปานใดนะครับ เอาพอได้แกงอยู่ นี่พี่น้อง อยู่ในหลืบ ดอกอ่อนดีอยู่ อ่อนบ่เนี่ย อ่อนในแก่เนี่ย นี่ครับ จักดอกอ่อนดอกแก่นี่พี่น้อง นี่ครับ ดอกบ่ใหญ่นะครับ แต่ว่าอ่อนดีอยู่เด้ พอดีแกงเลยครับ อ่อนดี มันจะมีหน่อยเพิ่น เกิดบ่หลาย ไต่ขอน เอาเลยนี่พี่น้อง ดอกนี่แก่แล้วนะ เอาดอกอ่อนๆ นี่แหละ แมงเต็มเลย งาน้อยครับ ดอกใหญ่ครับ นี่ หม่องละดอกสองดอก มีอยู่ มีบ่หลายพี่น้อง พอได้แกงถ้วยนี่แหละ ทุกเทื่อเกิดเต็มขอน ดอกใหญ่ๆ นี่เหลือจากงวดที่แล้วพี่น้อง เขาเรียกเอาแต่ดอกเนี่ยน้อยๆ ครับ แก่ไปอันไหน ดอกงาม กำลังแซ่บ อันนี้ขอนเกิด ขอนอยู่ในฮ่ม โอ้ ได้แกงถ้วยอยู่ เอาพี่น้อง มาพ้ออีกขอนหนึ่งแล้วนะครับ ขอนนี้ทรงสิได้แกงอยู่ โอ้ เกือบบ่เข้ามาตัวนี้ ฮี่ ดอกใหญ่ นี่ครับ โอ้ ดอกหนาเลย เกือบมาบ่ฮอด พี่ครับ เอา ได้แกง ได้แกง ดอกงามเลยครับ ดอกใหญ่นำ นี่ครับ พี่ใหญ่ อยู่ใต้ขอนครับ ขาวจั๊วเลย เห็ดกระด้าง หลายเถิบ อยู่ใต้ขอน นี่ครับ งามๆ จะตื่มกันหลายเติบ ไป ยังบ่ทันเบิดยังขอนนั่น ดอก อ๋อ นี่สีบ่คือหมู่ ขอนเดียวกัน เก็บเบิดเลยนะครับ โอ้ย อีก ขอนนี่ขอนบ่ใหญ่นะครับ แต่ว่าเกิดหนาดีพี่น้อง ขอนน้อยๆ ได้เกิดหนาดีขนาด เบิดแล้วล่ะ ยังจุ่มสุดท้ายแล้วครับ ขอนนี่ ข้างล่าง เบิดแล้ว เบิดไป เบิดของแท้แล้ว ไป เดี๋ยวเราไปเลาะเบิ่งขอนใหม่นะครับ หาได้เพิ่ม เอาแฮงพี่น้อง อากาศนะครับ ฝนตก ฝนย้อยลงมาเอาเลยนะครับ เห็ดเป็นตาออกอีกอยู่นะครับ อีกประมาณจักอาทิตย์ อาทิตย์หนึ่งเดี๋ยวเราค่อยมาเลาะเบิ่งใหม่ เดี๋ยวเราไปหาเลาะเบิ่งขอนอื่น ขอนนั้นเทิงกันก่อน ไป เอาล่ะครับผมพี่น้องนะครับ คลิปนี้ก็ไว้ส่ำนี้ก่อนนะครับ ฟ้าก็หึมๆๆ มาอยู่ ผลงานของเรามื้อนี้เนาะ หมานอยู่ ได้แกงอยู่พี่น้องนะครับ ว่าจะไปเลาะอีกก็บ่ได้ไปเลาะดอก ฝนยังสิตกนะครับ หึมๆ อยู่ อากาศเอาอะไร เอานะครับ จังใดก็คลิปหน้า สิพาไปทางไหนนะครับ จังใดก็ตามลุ้นตามเบิ่งนำกันอีกคือเก่าพี่น้องนะครับ สำหรับคลิปนี้ต้องลาไปก่อน สวัสดีครับ